자, 계속해서 중3 선주 중 동아연 교재 대화파트 이어가겠습니다. 빠진 부분 클래스 카드에 다시 만들어 놨고요. 자, listen and talk. B2. A와 B의 대화. 뭐, Hello, may I help you? 점원이란 정보. Clerk, shop owner. B가 customer, 손님이고요. Hey, hello, may I help you? Yes, please. I'd like to get a refund for this bag. Sure, do you have the receipt? Yes, I do. Here it is. 간단한 대화입니다. May I help you? What can I do for you? 라는 표현도 있었죠. What can I do for you? 무엇을 해드릴 수 있을까요? 뭐, 그 다음에, 뭐, do you need any help? Some help? Yes, please. I'd like to get a refund for 뭐 뭐뭐에 대한 환불을 받고 싶다라는 뜻이죠. Get a refund for 통째로 하고요. 그다음에 I'd like to죠. I want to get a refund for this back. 돈으로 돌려받고 싶다, 환불받고 싶다. Sure, 물론이다라고 얘기하고 있고요. Do you have the receipt? 영수증을 갖고 있는지, 뭐 스펠링, 그다음에 헷갈리기 쉬운 조리법, 레시피라고. 구분하시고요. 여기 이제 do you have라고 물었으니까 가지고 있냐? 그러니까 yes I do라고 대답해야 되겠죠. 잠시만요. 그래서 yes I do는 yes I have the receipt 하셔갖고요. Here it is 여기 있다라고 얘기하는 간단한 표현입니다. 오케이, 특별히 어려운 거 없고 그 전까지는 뭐 I'd like to exchange가 위주였는데 I'd like to exchange A for B, A를 B로 교환하고 싶다가 위주였는데 이번에는 좀 get a refund for가 나왔죠. 오케이, 그래서 간단하게 대화 보겠습니다. A가 먼저 점원이니까. 뭐, hello, may I help you? 나왔고요. 오케이, 그랬더니, yes, please. 그 다음에, get a refund for 나오죠. Yes, please. I'd like to get a refund for 나오죠. Get a refund for. 그 다음에, 가방을 교환하고 싶습니다. This bag. 그래서 이 사람은 들어올 때 가방 들고 들어오고, 나갈 때는 돈 들고 나가겠죠. 오케이, 그래서, 뭐, 영수증 있냐고 물어보고요. Sure, do you have the receipt? Sure. Do you have the receipt? Yes, I do. Here it is. Yes, I do. Here it is. Yes, I am. 아닌 것 정도는 중3인데 당연히 알겠죠. 그렇게 되었고요. 그 다음에 계속해서 다음 부분. Review 1. 워먼과 보이의 대화. Hello, may I help you? 여자가 점원. Yes, please. I'd like to return this baseball glove. 이 야구 장갑을 반납하고 싶어요. 손님. 손님이고, 뭐, 여기는 스포츠 용품점인 것 같아요. 뭐, 야구 장갑은 글러브즈, 양손에 끼고 하지 않죠. 단수로 쓰고요. 오케이, 그래서 반납하고 싶다. Okay. Was there anything wrong with it? 자, 그러니까 지금 교환이라든지 하여튼 뭔가 물건을 돌려주고 돈으로 받고 싶어 하니까, 뭐, 물건에 하자가 있었는지 확인하는 표현이죠. 그래서 진짜, 요렇게 연결돼서 진짜 궁금하니까 묻는 거니까, some 말고 any 썼고요. 그 다음에 was there 해서, 과거의 존재의 여부를 묻는 거니까, 우리말 해석은 있었습니까? 라는 뜻이죠. Was there anything? 그 다음에 anything은 단수니까 여기에 이런 were 같은 거 오지 않고요. 그러니까 단수가 있었냐? anything wrong. 그 다음에 anything wrong은 어순주의. 그 다음에 뭐 with it. 그 다음에 this baseball glove는 단수니까 이렇게 with them 같은 복수로 받으면 안 되겠죠. with the baseball glove. 그래서 was there anything wrong with the baseball glove? 야구 장갑에 뭐 문제가 있었습니까? 뭐 anything wrong 있었습니까? 뒤에서 앞으로 꾸며주는 어순.
그래서 뭐 하자 여부를 묻는 거죠. 하자의 존재 여부. 뭔가 문제가 있었는지. Was there anything wrong with it? 했더니 뭐 점원이 확인하는 거죠. 그때 보이가 그냥 마음 바꿨다라는 얘기 나올 거예요. No, I just changed my mind. 그냥 변심했을 뿐이에요. 마음이 바뀌었을 뿐이에요. Can I have my money back? Can I get a refund하고 같은 뜻이죠. Can I get a refund for this? Can I get a refund for this? 이것에 대해서 환불받을 수 있을까요? 라는 뜻이죠. Okay, here's your money. 돈이 여기 있습니다. 라는 뜻이고. 뭐 return 반환하다라는 뜻이고 그다음에 뭐 is was there anything with it 할 뜻이고요. Can I get my money back? 뭐 can I have 써도 되고 can I get 해도 된다. 뭐 가질 수 있냐 받을 수 있냐 어차피 같은 거고요. 그다음에 here is it. 뭐 here's your money. Here it is. 요거 나중에 도치에 대해서 설명할 때 어순에 대한 얘기 좀 해야 되는데 지금은 뭐 Here is your money 뭐 요것도 어순을 주의하세요. 뭐 간단하게 설명하면 Your money는 안만 길어봤자 is이죠. 근데 여기 지금 이걸 is로 바꾸면 Here is it이 되는데요. 자 이걸 is로 바꿨을 때는 Here is it 하면 안 되고 Here it is 해야 되죠. is it 하면 문 느낌이 들기 때문에 Here it is 여기 있습니다 하는데 근데 이 it이 길어지면 부담스러워서 뒤로 보내요 다시 it을 안만 길어봤자 안 했을 때 your money를 안만 길어봤자 안 했을 때는 다시 뒤로 보냅니다. Here your money is 하면 안 돼요. 그래서 어순 주의하시고요. Here's your money. Here is 딱 붙고 좋죠. 어순 주의하시고요. 그럼 뭐 here you are로 할수 있다 정도 알아두시면 좋겠습니다. 오케이, 클래스 카드로 만나보겠습니다. 리뷰 1. 그래서 워먼입니다. 점원이 스포츠 용품점이고요. Hello, may I help you? 나오고 있고요. What can I do for you? Do you need any help? Some help? 그랬더니 뭐 도와달라 그러고요. Return 하고 싶다. 그다음에 야구 장갑은 단수. This I'd like to return 뭐 이런 거 나오죠. 오케이, 그래서 보이가 이거를 Yes, please. I'd like to return this baseball glove. Baseball glove 단수니까 이거 다음에 받을 때 다음 문장에서 받을 때 안만 길어봤자 이실 거고요. Return하고 싶다. 그다음에 요거 같은 표현은 뭐 환불 받고 싶다는 얘기니까 I'd like to get a refund for this baseball glove 하고도 같은 표현이고요. 오케이, 그러니까 뭐 반납하고 싶다니까 반납하고 돈으로 받고 싶다니까 뭔가 문제가 있었는지 물어보는 하자 여부를 묻는 거. 오케이, 그래서 워머니 이야기를 과거에 있었나요? 이러죠. 오케이 한 다음에 과거에 있었나요? Was there? 그 다음에 어순주의 Anything wrong with the baseball glove? With it? Was there anything wrong? 단수니까 was가 오고 was there 해서 묻고 어순주의하고 그 다음에 단수로 받았는 거 Was there anything wrong with it? 했더니 뭐 그냥 마음 바꿨어요. 돈 받을 수 있을까요? 라는 표현 나옵니다. 보이가 No, I just changed my mind. 그 다음에 Can I have my money back? 하죠. Can I get a refund? Can I get a refund for this glove? 받을 수 있을까요? 했더니 뭐 여기 있습니다. 니돈 여기 있다 나오고 니돈 여기 있다 할때 어순주의 알아야 했어요. 어순주의 어머니 이야기를 오케이 here's your money고요. 뭐 조심해야 될 거는 이거를 안만 길어봤자 했을 때는 here it is 해야 되고 또는 뭐 here You are로 상대방이 요구하는 물건을 내줄 때쓸수 있다. 오케이. money는 셀수 없는 명사니까 단수로 받아야 되겠죠. 그래서 요 어순과 안만 길어봤자 했을 때의 어순하고 그 다음에 안만 길어봤자 안 했을 때의 어순하고 뭔가 조금 다르다라는 거 주의하시기 바랍니다. 오케이.
다음 부분. Hello, can I help you? 점원. 그다음에 Yes, please. I'd like to exchange this yellow t-shirt. It's too small for me. 옷가게 손님. 옷가게 점원. 옷가게 여자가 손님. Customer, clerk. 그래서 Can I help you? Could I help you? May I help you? Yes, please. I'd like to exchange. 다시 교환입니다. Exchange 하고 싶다. A. 자리에 this yellow t-shirt 왔어요. 그래서 이 노란색 티셔츠 교환하고 싶어요. 그 다음에 이제 뒤에 교환하는 이유를 붙여놨습니다. It's too small for me to wear. 착용하기에 너무 작아요. It's too small for me to wear. 요거 같은 말은 It's so small. 매우 작습니다. 그래서 that. 그 다음에 여기에 의미상의 주어였던 것을 that 뒤에는 that 뒤에 완벽한 문장상의 주어 I can't wear 까지만 쓰면 안 되는 거 알죠? 까지 완벽한 문장 와야 되니까 it이 되살아나는 거 It's too small that I can't wear it 그건 뭐 계속해서 yellow t-shirt 대신 왔고요 교환하러 온 This yellow t-shirt is so small that I can't wear this yellow t-shirt 입을 수가 없어요. 그래서 to 용법을 so that can't couldn't로 바꿔놨죠. 뭐 그 외에도 because it is very small I can't wear it 이라든지 it is very small so I can't 여기 very로 바꾸고 so로 바꿔서 it is very small so I can't wear it 같은 것들도 다 되겠고요. 투투 용법 여기 들어있고 Sure, what size would you like to exchange it for? 자, 이 표현 뭐 for로, 전치사 for로 끝나는 좀 특이한 표현이기 때문에 조심하셔야 되겠어요. 오케이, 그래서 원래는 what size가 제일 뒤에 있었어. 그래서 would you like to exchange it for what size? 어떤 치수로, 어떤 치수로 교환 그것을 yellow t-shirt를, yellow t-shirt 잡아왔고요. yellow t-shirt를 교환하고 싶냐, 라는 뜻이, 표현이니까, 원래대로 하면 exchange A for B인 거죠. B 자리가 what size이기 때문에 앞으로 간 거고요. 조심해야 될 건 이게 이렇게 뭐를 이루고 있다, 덩어리를 이루고 있다는 거. 그 다음에 이제 여기다가 간접 의문문이랑 문법까지 같이 하면 뭐 여기다가 만약에 Can you tell me를 집어넣었다 Can you tell me 그러면 이 부분이 간접 의문문으로 바꿔야 되겠죠 저한테 당신이 무슨 사이즈로 바꾸기를 원하는지 말씀해 주실 수 있겠습니까 가 되니까 만약에 이 앞에 Can you tell me가 있으면 이 부분이 문 느낌을 제거한 이렇게 어순이 바뀌겠죠 그래서 Can you tell me what size you would like to exchange it for 이렇게 바뀝니다. Can you tell me what size you would like to exchange it for? 이렇게 될 거고요. 얘가 없으면 직접 의문문이니까 what size would you like to do you want to 라는 의문문의 어순 what size do you want to exchange it for? 어떤 지사 for로 끝나는 특이한 표현입니다. 그래서 뭐 medium size please 하고 있죠. 뭐 이게 스몰 사이즈였던 모양이죠. 스몰 사이즈인데 못 입겠다니까 그 위에 사이즈, medium size please. 그 다음에 이제 색, 지금 이제 옐로인데 색도 바꾸고 싶어요. 그래서 can I have the t-shirt in red? 그러니까 그것을 빨간색으로 좀 교환할 수도 있을까요? 자, 그러니까 얘는 이제 가지고 들어온 건 스몰 사이즈의 옐로 티셔츠인데 가지고 나갈 것은 미디엄 사이즈의 레드 티셔츠가 된다는 거. 그러니까 두 가지가 바뀌죠. 사이즈와 컬러가 바뀝니다. 옐로에서 레드로, 스몰에서 미디엄으로. 그래서 오케이, here you are 하고 있습니다. 뭐 간단하게 내용 파악해 보면 남자가 점원이고 옷가게고 그다음에 이 사람이 여자가 뭐, 이전에 옐로 티셔츠 스몰 사이즈를 샀는데 너무 작아서 못 입겠고 교환을 원합니다. 환불을 원하는 거 아니고요. 그래서 What size would you like to exchange it for? 뭐 이 표현 잘 알아두시고요. 미디엄 사이즈고 색깔도 Can I have it in red? 빨간색으로 받을 수 있을까요? 했습니다.
예, 뭐 to는 뭐 여기서 뭐 너무란 뜻이다라는 설명한 거네요. 또한 역시가 아니고 exchange A for B. 그 다음에 더 미디엄 사이즈 티셔츠. 자, 요게 가리키는 게 미디엄 사이즈 티셔츠지 옐로 티셔츠가 아니라는 거. 미디엄 사이즈를 인 레드로, 그러니까 요거를 잡아온 건 아니라는 점을 조심해야 돼요. 됐습니까? 요걸 잡아온 게 아니고 새로 받을 미디엄 사이즈의 티셔츠를 잡아왔다는 거 조심하란 얘기는 있고요. 단수니까 here you are 또는 here it is로 바꿔 쓸수 있다라는 설명입니다. 클래스 카드로 만나보겠습니다. 리뷰 2. 오케이, 남자가 점원이었어요. Okay, hello, can I help you? May I help you? Do you need some help? Okay, 그랬더니 워머니 일단 뭐 yes please 하죠. Okay, yes please 한 다음에 나는 exchange 하고 싶다. I'd like to exchange 무엇을? This yellow t-shirt. 그 다음에 교환하고자 하는 이유도 나와요. 교환하는 이유는 is too small for me to wear. 착용하기에 너무 작아요. 됐습니까? 오케이. 자, 그래서 무슨 사이즈를 원하십니까? 나오죠. 됐습니까? 그래서 남자가 얘기하기를 sure 한 다음에, 자, 여기에 이 표현 어순이라든지 이런 것도 조심하라 했어요. 무슨 사이즈를, what size? 당신은 원하니, would you like? 교환하는 것, to exchange, 그 다음에 it for. 이번에 is은 yellow t-shirt, small size yellow t-shirt. What size would you like to exchange it for? Can you tell me what size you would like to exchange it for? 그랬더니 medium size please 한 다음에 오 맞다 빨간색으로도 될까요? 이러고 있습니다. 오케이. 그래서 워머니 medium size please 한 다음에 오 can I have it 하고 있습니다. Can I have it? 그 다음에 전치사 in red죠. 자, 이번에 it은 medium size t-shirt를 잡아온 거지 small size yellow t-shirt가 아니라는 거 조심하라고 했습니다. 오케이, 그랬더니 된다 그러고 여기 있습니다 이러고 있죠. 오케이, 그래서 오케이, here it is, here you are 하고 있습니다. 그다음에 계속해서 리뷰 3 파트. Hello, may I help you? 뭐 점원이고요. 무슨 가게인지도 파악해야 되겠죠. Yes, please. Can I get a refund for this hat? 또옷 가게. Girl, 여자애가 손님. Can I get a refund for this hat? 뭐이 모자를 샀는데 환불 받고 싶어 합니다. 교환이 아니고. 그랬더니 다짜고짜 I'm afraid you can't. You can't 뒤에 생략된 말은 get a refund for this hat이겠죠. For it, get a refund for it. I'm afraid you can't get a refund for it. 환불 안 되실 것 같은데요. Okay, 그래서 거절할 때 no라고 하지 않죠. 죄송하지만 이런 느낌이죠. I'm afraid 하지만 뭐 여기 대시 생략됐고요. 뒤에 문장이 나와야 되기 때문에 I'm afraid that you can't get a refund for it. Then은 뭐 뜻이 왔냐? If I can't get a refund 대신 왔죠. If so고요. 더 줄여서 얘기하면 만약 그렇다면 if so, if I can't get a refund 환불 못 받는다면 그렇다면 차선책으로 can I exchange this hat for the gloves over there? 뭐 뒤에서 앞으로 꾸미는 거죠. 제가 교환할 수 있을까요? 이 모자를 뭐로? 저기에 있는 장갑으로. 뭐 여기에는 which 주격 관계사 플러스 be 동사가 생겼죠. Which are? Can I exchange this hat for the gloves which are over there? 네, 이런 거 실제로 붙여서 쓰는 사람 아마 없을 거예요. 오케이. 그래서 yes you can 뒤에 get a refund가 아니고 yes you can exchange 뭐 요거 쭉 잡아온 거죠. Yes, you can exchange this hat for the gloves over there. 저기에 있는 이 모자와 저기에 있는 장갑을 교환하실 수는 있습니다. 이렇게 얘기하고 있습니다. 자,
자, 그래서 남자 점원, 옷가게 점원이 도와줄까요? 했더니 여자애가 get a refund for 환불을 원하는데 모자에 대한 그런데 거절당했고요. 그랬더니 그렇다면 교환이라도 받을 수 있을까요? 장갑으로 했더니 장갑으로 교환은 가능하다. 그래서 이 여자아이는 들어올 때 모자를 들고 와서 모자를 구입한 비용을 돌려받고 싶어 했으나 실패. 그래서 대신 장갑을 들고 나간다 정도입니다. 됐습니까? 오케이. 그래서 자, 남자 직원이었고 옷가게입니다. 오케이. 그래서 매니 헬로 메이 아이 헬프 유 했더니 거리 도와달라 그러고요. Yes, please. 거리 yes, please. 한 다음에 리펀드 받을 수 있나요? Can I get a refund? 하죠. I'd like to get a refund. 그 다음에 전치사 for this hat. 오케이. 그랬더니 거절합니다. 미안하지만 안 되는데요. 이러죠. Many, I'm afraid that you can't get a refund for it. 환불은 안 됩니다. I'm afraid that you can't get a refund for it. 그랬더니 그렇다면 if I can't get a refund for it, if I can't get a refund for this, if so, 줄여서 then, 거리 워머니 거리였는데 왜 워머니지? 뭐 어쨌든 then. 그다음에 내가 교환할 수 있을까요? Can I exchange this hat? 그다음에 전치사 for exchange A for B for the gloves which are over there. 오케이. 그랬더니 뭐 그건 된다 그러고 허락받고 yes you can 하고 있죠. 오케이. 그다음에 리뷰 4로 넘어갑니다. Hello, may I help you? I'd like to get a refund for this cab. 오케이. 그래서 이 사람이 점원이고 캡이니까 또 옷가게고요. 오케이. 얘는 모자에 대한 환불을 받고 싶고요. 모자 샀었는데 야구 모자죠. Sure. Do you have the receipt? 영수 증 있냐 그랬고 Yes, I have it. Here it is. 여기 있다. 오케이. 그래서 뭐 Hello, may I help you? 했더니 Yes, please. 뭐 나오겠죠. 뭐 다짜고짜 I'd like to get a refund 나오네요. I'd like to get a refund for this cab. 했더니 가능하고 영수증 확인하는 표현. 오케이, 그래서 Sure, do you have the receipt? 했더니 Yes, here it is. Yes, I do 나오죠. Do you have 했으니까 뭐 Yes, I am 아닐 거고요. Here it is, here you are 하면서 대화가 끝이 나고 있습니다. 오케이. 해서 살펴보았고요. 전체적으로 정리하고 필기하고 그다음에 보내주시기 바라고요. 다음은 이제 문법으로 넘어가죠. 문법 하면 이제 곧 본문 시작되니까 뭐 클래스 카드에 있는 것들 확실하게 익히 학습해 주시기 바랍니다. 오케이, 수고했습니다.